హలో ఫ్రెండ్స్, మనం కాలేజీలో బ్రీడింగ్ తీసుకున్నప్పుడు మనకు వచ్చే అతి పెద్ద సమస్య చూడండి ఇదేనండి. ఎక్కువ శాతం ఫీమేల్స్ ఫైటింగ్ చేసుకుంటాయి. ఎందుకంటే ఒకటే బ్రీడింగ్ బాక్స్ కానివ్వండి, కుండ 2 ఫీమేల్స్‌కి నచ్చుతది. దానికోసం అవి ఫైటింగ్ చేసుకుంటాయి. ఒక్కొక్కసారి అవి కుండ లోపల పోయి కూడా ఫైటింగ్ చేసుకుంటాయి. దానిలో అవి లోపల ఉన్న చిక్స్‌ని కూడా చంపేస్తాయి. ఎగ్స్‌ని కూడా పగలగొట్టేస్తాయి చూడండి. ఇంకా ఫీమేల్స్ కూడా ఒక్కొక్కసారి చనిపోతాయి చూడండి. ఇంకొక ఫైటింగ్ చూపిస్తాను చూడండి. ఇంకా 2 ఫీమేల్స్ కూడా చూడండి అలాగనే కొట్టుకుంటున్నాయి. ఎందుకంటే పక్క కుండ ఉన్నాయి కానీ కుండ కూడా సేమ్ ఉన్నది కానీ ఫీమేల్స్ ఇలా ఒకటే కుండ కోసం కొట్టుకుంటుంటాయి. ఎక్కువ శాతం ఫీమేలే కొట్టుకుంటాయి. మేల్స్ దానిలో ఏమి చేయవు. మేల్ ఉట్టిగా చూస్తూ ఉంటాయి చూడండి. ఫీమేల్స్ ఎక్కువ శాతం కొట్టుకుంటాయి కుండ కోసం. ఇలా మనం కొట్టుకోవడానికి మనం వీటిని ఆపలేము. ఎందుకంటే కాలంలో ఇది జరగడం మామూలేనండి. దీనిని మనం ఆపలేము. చూడండి లోపల ఒక ఫీమేల్ ఉన్నది. చూడండి బయటకు ఇంకొక ఫీమేల్ వస్తుంది. ఇలా ఇంకొక ఫీమేల్ చూడండి వచ్చేసింది చూడండి. అది కుండ కోసమే అవి ఇలా కొట్టుకుంటూ ఉంటాయి చూడండి. ఇలాంటి వీడియోస్ కోసం మీరు నా ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. ఓకే ఫ్రెండ్స్, బాయ్.